ล่าสุดเกิดอิหยังขึ้น พ่อเอกออกมาเคลื่อนไหว โอ้ เจอแบบนี้ พ่อใหญ่คำผานเสียความรู้สึกมาก อ่ะ แต่ว่าก่อนสิไปหน้ามาหลังคือเก่าเหมือนเดิม พ่อใหญ่ผาน สวัสดีค่ะ สวัสดีครับ สวัสดีมิตรหมอแคนแฟนหมอลำที่เคารพรักสู่ผู้สู่คน มื้อนี้มาพบมาพ้อกันคือเก่าพี่น้องกับแอดมินน้อยคนเก่าคนเดิม กับพ่อใหญ่ผานคนโกสุริโยบ้านทาพี่น้อง มีแต่โกไปหน้า โกไปหน้าอย่างเดียว อ่ะ อ่ะ ประเด็นใด ส่งกำลังใจกันรัวๆ พ่อใหญ่ผาน ล่าสุดเกิดอะไรขึ้น พ่อเอก พ่อแม่อุ๋งอิ๋งแฟนเพจพี่น้อง ได้ออกมาเคลื่อนไหวแบบนี้ บางเทื่อผมก็อยากให้ได้ผ่อนคลาย ให้ได้มีเสียงหัวเราะ บางคนก็หาว่าผมเสนอหน้า เสียความรู้สึกมากกับความคิดของคนพวกนี้ ไผบ่เป็นผมบ่เข้าใจดอกว่าเจออิหยังแน่ว่าซั่น แล้วก็มีการโพสต์รูปนี่ล่ะ เป็นรูปภาพ เป็นภาพนิ่ง พ่อใหญ่คำผาน ที่พ่อเอกกับน้องอุ๋งอิ๋งถ่ายคลิปเนาะพี่น้องเนาะ ถ่ายคลิป ถ่ายคอนเทนต์เพื่อเสียงหัวเราะ เพื่อรอยยิ้มของ FC พ่อ FC แม่ที่ฮักและก็ติดตามลูกสาวหล่าน้องอุ๋งอิ๋งเพชรบ้านแพง หลังจากที่หลายๆ คนเห็นโพสต์นี้ของพ่อเอก โอ้โห เรียกว่ากำลังใจกันอย่างล้นหลาม พ่อใหญ่คำผาน เสี่ยนนท์ เสี่ยวบอสโจ ลำเพลินออฟฟิเชียลนี่ก็เข้ามาคอมเมนต์ ส่งกำลังใจคือกันมากหน้าหลายตา คนที่รักนั่นล่ะพี่น้องก็เข้ามาส่งกำลังใจ เชื่อว่าหลายๆ คนเนาะพี่น้องเนาะ เห็นคลิปนี้แล้ว คลิปต้นฉบับที่เป็นน้องอุ๋งอิ๋งในชุดรัตนาพรแบรนด์เสื้อสีแดง พ่อใหญ่ผาน พ่อเอกก็ใส่นี่ล่ะ เสื้อคือแอดมินน้อยนี่ล่ะ ครับ ยืนถ่ายคอนเทนต์อยู่ข้างหลัง เพิ่น เฮาก็สิเห็นอยู่ประจำล่ะ แม่นบ่ ท่าเต้นของเพิ่นจังซี้แหม แล้วส่วนมากเนาะพี่น้องเนาะ เกือบร้อยพุ้นล่ะ ที่สิมีการเข้ามาแสดงความชื่นชม แล้วก็มีเสียงหัวเราะไปกับคลิปนี้พี่น้อง แต่จะมีส่วนน้อย พ่อใหญ่ผาน 100 หนึ่งบ่ถึงคนดอก พ่อใหญ่ผาน แม่นบ่ น่าจะเป็น 200-300 พุ้นล่ะ จังสิโผล่มาคนหนึ่งพี่น้อง เสนอหน้าประมาณนี้ ถ้าเป็นพ่อใหญ่คำผานคิดจั่งใด ถ้ามีคนเข้ามาคอมเมนต์แบบนี้ คำว่าเสนอหน้าคือจั่งใดล่ะ มันเสียความตั้งใจ มันเสียความรู้สึก คือคำว่าเสียความรู้สึกนี่ เข้าใจความรู้สึกเลยพ่อใหญ่ผาน แม่นบ่ ครับ อ้าว เป็นจั่งใด หลายๆ คนเห็นคลิปนี้แล้วพี่น้อง โอ้ ที่จริงก็สิว่าจั่งใดล่ะ มันกำลังสิดีน่ะนะ ที่จริงแล้วมันกำลังสิดีเนาะพี่น้องเนาะ เพราะว่าก่อนหน้านี้พ่อเอกก็เจอกับคอมเมนต์ แบบนี้ ด้านลบจั่งซี้หลายพี่น้อง จนถึงกับว่าพ่อเอกบอกว่าบ่กล้าลงฮอดจากรถ ค่ะ เออ เนาะพี่น้องเนาะ ช่วงนั้นก็ถือว่าหนักเลย พ่อเอกก็เครียด แต่ว่าบัดทีนี้ก็ถือว่าผ่านมาโดนพอประมาณแล้ว ค่ะ เออ จนว่าพ่อเอกนี่รู้สึกว่า เออ มีความ สิว่าจั่งใดล่ะ ชื่นชอบกับการไปเฮ็ดงานกับลูกกับเต้าจั่งซี้นะ มันก็ผ่อนคลายลงไปหลายแล้ว บัดทีนี้กลับขึ้นมาอีกแล้วพี่น้อง ผมเชื่อว่าบ่แม่น FC ของน้อง เพราะว่าถ้าเป็น FC ของน้อง คือสิบ่เว้าแบบนี้พี่น้อง ค่ะ เพราะว่าหยัง เพราะว่านี่คือพ่อ ถึงแม้ว่าสิบ่แม่นพ่อแท้ๆ แต่ว่าพ่อเอกจั่งซี้ก็ฮักอุ๋งอิ๋งคือจั่งลูกแท้ๆ อุ๋งอิ๋งก็ฮักคือจั่งพ่อแท้ๆ คือกันเนาะพี่น้องเนาะ บัดทีนี้ไปว่าให้คนในครอบครัว ความกดดันมันอยู่กับใคร อยู่กับทั้งสองฝ่าย บ่ว่าสิเป็นพ่อเอก แล้วก็น้องอุ๋งอิ๋งพร้อม มันก็บ่มีความสุขนั่นล่ะ เว้าง่ายๆ ถ้าสิเอาตั้งแต่ สิว่าจั่งใดล่ะ สิให้ทายตั้งแต่อุ๋งอิ๋งผู้เดียว พี่น้อง มันก็เป็นการที่ว่าจั่งใดล่ะ คือคอนเทนต์ออกมา คอนเทนต์ออกมาเป็นคลิปวิดีโอสั้นๆ เนาะ หลายๆ คนก็สิเห็นเฉพาะช่วงที่พ่อเอกเพิ่นเต้นกับลูกสาวจั่งซี้แหม แต่ว่ามีบางช่อง มีบางคลิปที่ว่าหลุดออกมาก่อนที่เพิ่นสิเต้นน่ะ พ่อใหญ่ผาน น้องอุ๋งอิ๋งเพชรบ้านแพงนี่ล่ะเป็นคนว่าพ่อๆ มาเต้นจั่งซี้แหม ก็สิมีบางกล้อง บางช่องเนาะที่เพิ่นจับภาพได้จั่งซี้แหม แต่บางคนอาจจะเห็นแค่ว่าช่วงที่เพิ่นออกมาเต้นกับลูกสาวแล้ว ถึงแม้ว่าพ่อเอกเพิ่นสิเป็นคนขี้อาย แต่ว่าพอตั้งแต่ลูกสาวเอิ้นมาถ่ายคลิปนำจั่งซี้ เพิ่นก็ฟ้าวเด้ พ่อใหญ่ผาน แม่นบ่ ลูกสาวขอก็จัดให้ว่าซั่นเถาะ ครับ ซึ่งหลายๆ คนก็มีการออกมาเคลื่อนไหวเนาะพี่น้องเนาะ สำหรับโพสต์นี้ เห็นทางด้านของพี่หมอนอิง ผู้ติดตามน้องอุ๋งอิ๋งนี่ล่ะ ได้มีการแชร์โพสต์นี้ของพ่อแม่อุ๋งอิ๋งแฟนเพจออกไป แล้วก็เพิ่นก็ได้มีการโพสต์ข้อความว่า พ่อเอกคือพ่อของน้องอุ๋งอิ๋งนะคะ เว้าหยังให้เกียรติพ่อหนูนำเด้อค่ะ กำลังใจพ่อเอกเด้อจ้า ว่าซั่น แม่น อ้าว ส่งกำลังใจกันรัวๆ เนาะพี่น้องเนาะ ครับ สิว่าไปแล้วสำหรับพ่อเอกนี่เพิ่นบ่ได้เป็นศิลปิน พ่อใหญ่คำผาน แม่นบ่ล่ะ เพิ่นบ่ได้เป็นศิลปิน การอยู่บนโลกโซเชียล คือคนเฮาจั่งใดล่ะ พื้นฐานนิสัยของแต่ละคนไม่เหมือนกัน ถ้าผู้ใดที่ติดตามพ่อเอก หรือว่าได้มีการพูดคุยกับพ่อเอก ไปพบไปพ้อพ่อเอกโตเป็นๆ นี่ พ่อใหญ่ผาน สิฮู้ว่าเพิ่นบ่ค่อยสิออกมาจั่งใดล่ะ ออกมาเว้าอิหยังมากมายเด้ แม่นบ่ ครับ คือว่าถ่ายคลิปก็ถ่ายไป ตั้งแต่กี้จนได้ฉายาอิหยังก่อ ช่องเงียบแม่นบ่ แม่น คือถ่ายก็ถ่ายไปอีหลี เพิ่นบ่ค่อยออกมาเว้าอิหยังพอปานใดว่าซั่นเถาะ อ้าว ก็ส่งกำลังใจเนาะพี่น้องเนาะ ครับ เชื่อว่าพ่อเอกก็บ่ต้องไปคิดหยังหลาย พ่อเอกก็คือเฮาห้ามให้คนทั้งโลก สิว่าจั่งใดล่ะ มามักเฮาบ่ได้ คันผู้สิมัก จั่งใดเพิ่นก็มัก แล้วก็ถ้าคนที่บ่มัก แม่นเฮ็ดจั่งใดก็บ่มัก เฮ็ดจั่งใดก็ผิดไปหมด แม่น แม่นบ่ เพราะว่าถ้าสิเว้าคือลาวนี่ติ ก็คือสิบ่ให้น้องอุ๋งอิ๋งไปเฮ็ดอิหยังร่วมกับผู้ใดเลยบ่ แล้วเจ้าคือสิมีอิทธิพลหลายปานนั้น ขนาดคนในครอบครัวก็ยังเจอขนาดนี้แม่นบ่ แม่น แล้วถ้าเป็น FC แฟนคลับที่ไปถ่ายคลิปนำน้องล่ะ แม่นบ่ แม่น เพราะว่าสำหรับอุ๋งอิ๋ง เพชรบ้านแพง ถือว่าเป็นศิลปินที่มี FC พ่อ FC แม่นี่ที่ติดตามเยอะ พ่อใหญ่คำผาน ครับ เฮาสิเห็นคือจั่งทีมบ้านฮัก หรือว่าพ่อแม่ FC นี่เนาะ น้องไปทำการแสดงอยู่หม่องใด กรุงเทพฯ กรุงไทยจั่งซี้ เพิ่นก็สิตามไป ตามไปให้กำลังใจลูกสาว แม่นบ่ล่ะ ซั่นสิว่าผู้ใดไปถ่ายคลิปกับอุ๋งอิ๋งแล้ว เสนอหน้าจั่งซี้ มันก็บ่แม่นแล้ว คือสิบ่ให้น้องเหลือผู้ใดเลยบ่ ขนาดคนในครอบครัว พ่อเอกเป็นพ่อจั่งซี้แหม ก็ยังเจอขนาดนี้ แล้วโดนๆ เด้พ่อเอกจั่งสิออกมาอัดคลิปจั่งซี้ คลิปหนึ่ง ค่ะ จั่งซี้นะ เพราะว่าปกติแล้วพ่อเอกสิเป็นคนถือกล้อง ก็สิบ่ค่อยเห็นเพิ่น ได้ยินแต่เสียง แล้วบัดทีนี้สิมาให้น้องอุ๋งอิ๋งเฮ็ดงานผู้เดียวบนโลกนี้มันเป็นไปบ่ได้ดอก ยายเอ้ย นั่นล่ะ ก็คิดเอา แล้วก็พ่อเอกก็บ่ต้องไปคิดหยังหลาย ก็จั่งซี้ล่ะ มันก็มีคนหวังดี คนบ่หวังดี เฮาก็เอาส่วนใหญ่เอา แม่น เอาส่วนใหญ่ ไม่ต้องไปคิดอะไรมาก ค่ะ เพราะว่าคนหมู่นี้อธิบายไปก็บ่ค่อยเข้าใจดอก ผมเชื่อเลยว่าไม่เข้าใจ คือจั่งสิให้ผมกับแอดมินน้อย บางคนอาจสิมักแอดมินน้อย หรือว่าบางคนอาจสิมักผม ผมมักผมส่วนน้อยจั่งซี้ ก็คือสิมาห้ามว่า พ่อใหญ่ผานบ่ต้องมาอัดคลิปกับแอดมินน้อยแล้วเด้อ ให้แอดมินน้อยเว้าผู้เดียว อันนี้ข้อยก็เฮ็ดบ่ได้ ข้อยก็เฮ็ดบ่ได้ นั่น เห็นบ่ครับ แม่น อ่ะ จั่งซั้นเนาะพี่น้องเนาะ เข้าใจในบริบทของแต่ละคน เข้าใจในบทบาทของแต่ละคนพี่น้อง นี่ล่ะเพิ่นเป็นพ่อกับลูกกัน พ่อใหญ่คำผาน การที่ออกมาถ่ายคลิปแบบนี้ก็บ่แม่นอิหยังเด้ เพราะว่าถ่ายออกมาแล้ว ลงคลิปแล้ว FC แฟนคลับชื่นชอบจั่งซี้แหม เพิ่นก็อยากให้ FC แฟนคลับได้ความม่วนความซื่นว่าซั่นเถาะ สำหรับผู้ที่ว่าบ่มักหรือว่าจั่งใดก็เลื่อนผ่านเท่านั้น ตัวพ่อใหญ่ผานเฮ็ดง่ายนิดเดียวเด้ แค่เลื่อนผ่านก็จะไม่เห็นแล้ว ก็สิบ่ได้เห็นว่าเพิ่นเสนอหน้าแล้วจั่งซี้นะ เจ้าบ่มักเจ้าก็บ่เข้าไปเบิ่งจั่งซี้ บางครั้งเนาะ เคยถามลูกสาวบ่ว่า การที่ออกมาถ่ายคลิปจั่งซี้ ถ้าเต้นอยู่ผู้เดียว บางครั้งมันก็ยังไงอยู่นะ มันก็เขิน มันก็อันนี้ ก็อยากได้แนวร่วมแหน่ จั่งซี้นะ นั่นล่ะ เอ้า ก็เข้าใจตรงกันเด้อ แต่ว่าข้อยเชื่อว่าลาวบ่เข้าใจดอก ข้อยก็เว้าไปซั่นล่ะพี่น้องเอ้ย คนบ่เข้าใจ คนบ่เข้าใจ เฮ็ดจั่งใดก็บ่เข้าใจ แม่นบ่ แม่น เอา คันบ่มักก็บ่ต้องเบิ่งเท่านั้นล่ะ ก็เลื่อนไปเลย ไปหาเบิ่งภาพนิ่งที่มีอุ๋งอิ๋งผู้เดียวก็ได้ หรือว่าจั่งใด หรือว่าเจตนาอยากเข้ามาก่อกวนหรือจั่งใดก็เอาตามนั้นเนาะพี่น้องเนาะ เอ้า คลิปนี้ก็ถือว่าบ่มีหยัง ส่งกำลังใจพ่อเอกคือเก่า อย่าไปคิดอะไรเยอะ เฮาเจอมาหลายแล้ว แค่นี้จิ๊บๆ เนาะพ่อ อ่ะ โอเค อ่ะ จั่งซั้นเนาะพี่น้องเนาะ อันนี้ก็เป็นอีกหนึ่งคลิป อีกหนึ่งเรื่องราวนำมาฝากพี่น้อง พ้อกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ สวัสดีค่ะ สวัสดีครับ